신앙생활을 바르게 하고 승리하기 위해서는 하나님의 말씀을 바로 이해하는 것이 가장 중요합니다. 信仰生活を正しくして成功するためには神様の御言葉を正しく理解することが重要です。 하나님의 말씀을 바로 이해하기 위해서는 말씀에 핵이 되는 부분이 무언가를 알고 붙으셔야 됩니다. 御言葉を正しく理解するためには神様の御言葉の核となる部分を正しく理解しなければいけません。 구약 성경의 핵이 뭐라고 그랬죠? 旧約聖書の核心となる部分は何でしょうか。 이런저런 모든 것을 조사한 결과 그리스도 이외에 우리 인류의 또 인생에 소망은 없구나. 그게 말씀이에요. いろいろ調べた結果、この人生にキリスト以外には答えがないということの内容です。 그걸 우리는 모르고 다른 데 소망을 두고 인생을 살아온 것입니다. それを私たちは知らずに他のところに希望を置いて生きてきました。 이게 말씀의 핵이에요. これが旧約の御言葉の核です。 창세기도 이것 때문에 있는 것입니다. 創世記もこのためにあるのです。 그리고 말라기도 이 내용인 것입니다. またマラキもこの内容のために記録されています。 성경을 100번 읽었는데 이 핵심이 이해가 안 되면 오히려 손해가 될 수 있습니다. 聖書を100回以上読んだにもかかわらずこの内容を理解できないのであれば逆に損かもしれません。 그래서 그리스도를 소망하며 그리스도를 기다리는 것입니다. ですのでキリストを望んでキリストを待ち望むのです。 이제 복음서의 말씀의 핵이 뭘까요? そしてその後の福音書の核は何でしょうか。 기다리고 기다리던 유일한 소망 되시는 그리스도가 드디어 이 땅에 오셨다고 말이에요. その希望である、待ち望んでいたキリストがとうとう来られたという内容です。 그분이 예수님이십니다. その方がイエス様です。 그분이 이 땅에 오신 날을 크리스마스라고 그러는 거예요. その方がこの世に来られたことをクリスマスと言います。 사람들은 모르고 즐거워한다 할지라도 여러분은 바로 알고 감사하셔야 됩니다. 人々は知らずに楽しんでいるかもしれませんが、皆さんは正しく理解して感謝するべきです。 그래서 복음서의 말씀의 핵은 예수가 그리스도다라는 거예요. ですので福音書の核心となるメッセージはイエスがキリストだということです。 그게 무슨 뜻일까요? それはどういう意味でしょうか。 유일한 소망 되시는 그리스도가 오셨으니까 얼마나 놀라운 기쁨이며 소망이겠습니까? 唯一の希望であるキリストが来られたので、それがいかに、喜びでしょうか。 그래서 예수님이 그리스도로 십자가를 지시고 부활하심으로 인하여 구원의 일을 완전히 끝내셨다. 그게 말씀이에요. そしてイエス様が、十字架につけられて、亡くなり、そして蘇られることによって完成されたということが内容です。 그래서 우리 사람 입장에서 구원을 받고 인생이 변화되고 소망을 품게 되는 방법은 딱 하나밖에 없습니다. 人間の立場で救われて人生が変わり、希望を持つようになるのは一つしかありません。 이 예수를 믿는 자에게 영생을 주신다. 그게 말씀이에요. このイエスを信じる者に永遠の命を与えられるというのがメッセージです。 사람이 어떠한가 하고 아무 상관없습니다. 人がどうであるかとは全く関係ありません。 또 어디에 살고 무엇을 했는가 하고 전혀 ま 상관없습니다. たどこに住んでいて何をしているのか全く関係ありません。 그걸 믿음이라고 얘기하는 そ 거예요. れを信仰と言います。 예수를 그리스도로 믿는 자에게는 누구든지 영생을 주도록 되어 있습니다. イエスをキリストとして信じる者には誰にでも永遠なる命を与えられます。 그래서 그걸 복음이라고 얘기하는 거예요. ですのでそれを福音というのです。 그러니까 예수를 믿은 사람은 영생을 얻었으니까 축복의 사람이죠. イエス、信じた人は永遠の命を得たので祝福の人でしょ 지금 돈이 없고 혹 병이 들었다 할지라도 예수를 믿은 사람을 축복의 사람이라 하며 행복한 사람이라 하는 거예요. う。今、健康でなく、またお金がないとしても、イエスを信じている人の今の状態をそれを幸せというのです。 그게 그 복음서의 말씀의 핵입니다. それが福音書が語っている内容の核心の部分です。 그래서 이제 모든 개념이 예수를 중심으로 재해석되는 것입니다. そして全ての概念がイエスを中心に再解釈されていきます。
하나님을 사랑하는 게 뭐죠? 神様を愛することは何でしょうか？ 예수를 믿는 것입니다. イエスを信じることです。 근데 유대인들은 예수를 안 믿고 본인들이 하나님을 무척 사랑한다라고 착각하면서 합니다. しかしユダヤ人たちはイエス様を信じずに彼らが神様をものすごく愛していると錯覚しているのです。 하나님이 축복을 하시는 사람이 어떤 사람일까요? 神様が祝福される人はどういう人たちでしょう 우리는 か？ 열심히 살고 착하게 살면 축복한다 이렇게 생각해요. 私たちは一生懸命正しく清く生きれば祝福されるというふうに思っています。 예수를 믿는 사람을 하나님이 축복하시는 イ 거예요. エスを信じる人を神様は祝福されます。 누가 착한 사람이죠? 誰がいい人でしょうか？ 거짓말 안 하고 도둑질 안 하면 착한 사람입니까? 嘘をつかずに盗みをしなければいい人でしょうか？ 부모님 말씀을 잘 들으면 착한 사람입니까? 親の言葉をちゃんと聞いていればいい人でしょうか？ 예수 믿는 사람을 착한 사람이라고 그래요. イエスを信じている人をいい人と言います。 이게 복음서의 こ 내용이에요. れが福音書の内容です。 이제 이 부분에서 과거의 것들이 벗어져야만 이제 사도행전으로 들어갈 수 있는데 그게 잘 안 된단 말이에요. でこの部分で、正しく変わって理解ができてこそ使徒の働きに入れるのですが、なかなか変わりません。 그래서 모든 문제가 다 끝나는 것입니다. ですので、すべての問題が終わりました。 그러면 이제 남는 게 뭐가 남을까요? であれば、残りはあとは何でしょうか？ 이 예수 믿은 축복의 비밀이 완전하기 때문에 누리는 일이 남겠죠. イエスを信じる祝福のことが、信じることが祝福なので、それを味わうことだけが残っています。 힘들면 힘든 가운데에서 누리는 게 우리 일이란 말이에요. 辛い時にはその辛い中で味わうことが私たちのやることです。 또 많은 육체적인 축복이 찾아오면 거기에 푹 빠지는 게 아니라 누리는 게 우리 일이란 ま 말이에요. た肉体的な祝福がたくさん、訪れてきた時にそれに溺れるのではなく、それを味わうことがすることで 이게 す。 왜 잘 못 누릴까요? しかしなぜ、味わえないでしょうか？ 아직 복음서가 정리가 안 된 거예요. まだ福音書が正しく整理できていないからです。 자, 누림이란 말은 결국 다 이루었다를 근거로 하는 것입니다. 味わいというのは全てを終えたを根拠にしています。 다 이루었다가 안 되면 못 누리는 겁니다. 全てを終えたができていないと味わえません。 누림의 결론은 뭘까요? 味わいの結果は何でしょうか？ 사람들이 또 다 이루었다 그러니까 퍼져 자빠져 막 이러는 경우가 있어요. 人々が全て終えたと言って、もう何もせずに、寝転がる人もいるんですが、 정말 누린다면 그 결론은 복음 운동하고 연결되게 돼 있단 말이에요. 本当に味わうのであれば、その、味わいは福音運動とつながるようになります。 그러면 이 누림의 실제는 뭘까요? するとこの味わうことの実際は何でしょうか？ 그게 기도의 비밀이 되는 それ 것입니다. が祈りの奥義になります。 자, 이제부터 이 누림의 실제적인 그 삶의 문이 열리는 것이 사도행전입니다. 味わいの実際の門が開かれる、扉が開かれるのが、使徒の働きの内容 그래서 です。 사도행전의 말씀의 핵이 무언가를 잘 확인하시기 で 바랍니다. すので、使徒の働きの御言葉の核が何なのかをよく確認してください。 복음서에서 다 끝냈다니까요. 福音書で全てが終わりました。 그래서 이제부터는 애굽으로 돌아가자 하는 게 아니고 돌아갈 수가 없어요. ですので、これからはエジプトに戻ろうと言っても戻れません。 돌아가려고 하면 광야에서 죽게끔 돼 있지 돌아갈 수는 없게 돼 있습니다. 戻ろうとすると荒野で死ぬことはあるかもしれませんが、戻ることはできません。 가나안의 그 축복의 땅에서 시작하는 것입니다. カナンの祝福の地で始まるのです。 똑같이 완성된 언약에서 출발한다가 하나님의 말씀입니다. それと同じく完成された契約から始めるというのが神様の祝福です。 구약과 예수님 당시의 이 역사를 통해서 모든 것을 다 완성하셨습니다. 契約とイエス様の当時の働きによって全てを完成されたのです。 그래서 완성된 언약이 무슨 말일까요? 完成された契約とは何でしょうか？ 그게 정말이라면 예수 한 분으로 끝나는 そ 것입니다. れが本当ならイエスだけで全てが終わります。 그래서 사도행전의 말씀의 핵은 오직 예수로 출발하는 거예요. ですので、使徒の働きの内容はオンリーイエスからスタートすることが始まりです。 지금까지 얘기를 다시 한번 정리하는 거겠죠. 今までの話を整理する内容ですが、 소망은 그리스도 한 분뿐입니다. 希望はキリスト一つです。
그런데 예수님이 바로 그 그리스도였습니다. そしてそのイエスがそのキリストなのです。 그래서 예수 안에서 모든 문제가 다 끝났습니다. ですのでイエスの中で全ての問題が終わりました。 예수 안에서 모든 축복을 다 받습니다. イエスの中で全ての祝福を受けます。 그 말을 오직 예수라 그러는 거예요. それを指してオンリーイエスと言います。 그거를 노력을 해서 따가는 게 아니고 그게 출발, 시작, 스타트예요. それを努力して得るものではなく、それがスタートがその内容です。 그래서 이제 예수님이 나의 의가 되시는 겁니다. ですので、イエス様が私の義となります。 나의 거룩함이며 능력이고 나의 행복인 것입니다. 私の、聖なるものであり、力になります。 내가 어떠하고 이렇고 거기에 매이는 것은 말씀을 잘 모르는 거예요. 私がああでこうでというのにとらわれるのは、御言葉を正しく理解していないということです。 완성된 언약이 출발입니다. 完成した契約がスタートです。 오직 예수가 オン 출발입니다. リーイエスがスタートです。 그러면 내가 거지 같은 놈인데도 예수가 나의 의가 되는 거예요. すると自分が小じのような人間でもイエスが私の義になります。 나를 깨끗하게 만들어가는 게 아니라 예수가 나의 의가 되는 거예요. 自分を清くしていくのではなく、努力するのではなく、イエスが私の義です。 예수가 나의 의임을 믿고 거기서부터 시작하는 イ 것입니다. エスが私の義であることを信じて、そこからスタートすることです。 나를 깨끗하게 바꾸어 가려고 하는 그거는 다 끝난 거예요. 自分をきれいにしていこうとするその努力はすべて終わりました。 이게 잘 이해가 안 되는 거예요. これが正しく理解できていません。 그래서 하나님의 말씀은 완성된 오직 예수에서 시작하는 겁니다. ですので、完成したオンリーイエスから始まること。 그래서 예수님 한 분으로 행복하고 충분합니다. イエス様、一人で私は十分です。 예수님으로 행복한 イ 것입니다. エスによって私は幸せなのです。 이게 오직 예수예요. これがオンリーイエス。 이게 사도행전의 시작입니다. これが使徒の働きの、始まりです。 이 오직 예수가 돼야 오직 하나님 나라가 되는 것입니다. オンリーイエスになってこそ、オンリー神の国になることができます。 하나님 나라가 뭐죠? 神の国とは何でしょうか。 인생의 주제가 바뀌는 거예요. 人生のテーマが変わること。 내가 무엇 때문에 사는가 하는 이유가 바뀌는 것입니다. 私は何のために生きるのかという理由が変わることです。 그냥 빨리 얘기하자면 오직 전도 때문에 사는 것입니다. 早く簡単に言うと、オンリー伝道のために生きる人生。 이 땅이 무슨 모양이든 멸망의 땅이잖아요. この世がどんな姿であろうと滅亡する、世です。 돈이 있고 없고 공부를 많이 하고 안 하고 상관없이 멸망의 お 곳이잖아요. 金があるかないか、どういうところであるか関係なく滅亡していく世の中です。 거기 유일한 소망인 그리스도가 전해져서 하나님의 나라가 임해야 하는 것 아닙니까? そこに唯一の答えであるイエスが伝えられて、神の国が望まれるべきではないでしょうか。 그렇게 되게 하는 것을 전도라고 하는 거예요. そういうふうにしていくことを伝道と言います。 이제까지는 무엇을 입을까 무엇을 마실까 그런 것을 주제로 살아왔습니다. 今までは何を食べるか何を飲むかということをテーマにして生きてきました。 어떻게 하면 세상에서 잘 되고 성공할까 그런 걸로 살아왔습니다. どうすれば世の中で、成功できるかということを基準に生きてきました。 왜 그랬을까요? なぜそうしてきたでしょうか。 예수를 몰라 예수로 행복한 비밀을 몰라서 그런 것입니다. イエスを知らずにイエスによって幸せになる祝福を知らないからです。 이러다 보니까 오직 하나님의 나라라는 말은 이 세상 것에 대한 보는 눈이 달라지는 거예요. ですので、オンリー、神の国というのは、それによって世の中を見る目が変わります。 두려워하지도 않고 부러워하지도 않습니다. 恐れることもなく、羨ましく思うこともありません。 그러니까 매이지 않죠. ですので、囚われることがないのです。 세상 것이 필요 없다라는 말하고 매이지 않는다는 말하고는 다른 この世 말이에요. のものが必要ないというのと、それに囚われないという言葉は違います。 그러니까 세상 것이 필요한 것이긴 한데 절대 내 인생의 목표일 수는 없는 で 것입니다. すので、世の中にあるものは全て必要なものではありますが、それらが私の人生の目標にはなりません。 설사 그게 내가 사랑하는 가정이라 할지라도 목표는 아닙니다. それがもしかしたら自分の愛する家族だとしても、それは目標にならないのです。 이 거룩한 이유를 향한 도구가 되는 것입니다. その聖なる、理由、目標のための道具なのです。 그렇게 살아가는 것을 청지기의 삶, 간리니
청지기의 삶이라고 합니다. そのように生きていく人生を管理人の、人生と言います。 이제 신자들은 이런 인생이 된 거예요. 信徒たちはこれからこういう人生になっていきます。 이 오직 하나님의 나라가 시작이라니까요. オンリー神の国が始まりです。 그게 하나님의 말씀입니다. それが神様の御言葉です。 그리고 완성된 언약이란 오직 성령을 얘기하는 것입니다. そして完成した契約とはオンリー聖霊です。 이 인생 사는 주제인 전도를 충분히 할 수 있는 존재라는 뜻입니다. この人生の目標である伝道を十分にできる存在だということです。 자세한 설명은 나중에 드리지만은 그게 오직 성령이란 말이에요. 詳しい説明はまた言いますが、それがオンリー聖霊です。 여러 사정이 있고 우리 자신이 한계가 있고 연약하지 않습니까? いろんな事情があって環境があり自分自身の弱さもあります。 그래서 성령이 너에게 임하시면 그렇게 얘기하신 거예요. なので聖霊があなた方の上に臨まれるというふうにおっしゃったのです。 극단적으로 얘기하면 이렇습니다. 極端に言うとこうです。 다른 거는 못해도 전도만은 할 수 있는 존재가 된 것입니다. 他のものはできなくても伝道だけはできる存在に変えられたということです。 그리고 오직 성령이란 말은 이 전도의 길을 걷는 데 있어서 모든 것이 합력하여 선을 이룬다는 뜻입니다. また、この伝道の道のために全てのものが合わさって、義を成し遂げるようになります。 그 말을 바꾸면 이렇게 되겠죠. それを言い換えるとこうなります。 전도의 길을 걷는데 그걸 막거나 방해되는 일은 없다 그 말이에요. 伝道の道を歩んでいくんですけれども、それを妨げるものは一切ないということです。 하나님의 말씀이 정리 안 돼 있어서 스스로 쓰러질 뿐이지 神様の御言葉が整理されていないので、自分自らつまずくだけであって、 오직 성령이 출발이 된다. 그게 하나님 말씀이에요. オンリー聖霊がスタート地点になるというのが神様の御言葉です。 그래서 불만, 불평, 핑계, 변명 이런 게 필요 없는 사람 됐다 뜻이에요. そして不満、不平、また言い訳、弁明などが必要ない存在になりました。 그러면 지금까지는 막 불만하고 염려하고 그랬는데 그럴 필요 없이 뭐 하면 되는 거죠? 今までは不満を持って、不平不満を、持っていましたが、それではなく何をするでしょうか。 불신자하고 똑같이 그러시면 안 돼요. 未信者と同じく、してはいけません。 기도에 전혀 힘씁니다. 祈りに専念することです。 그게 하나님의 말씀입니다. それが神様の御言葉です。 이거는 복 달라고 막 빌고 그 얘기가 아니에요. これは、こう恵んでくださいというふうに何かを、得るための祈りではありません。 내가 정말 하나님의 말씀에 핵을 붙들고 있다면은 本当に神様の御言葉の核心を自分が握っているのであれば、 오직 예수, 오직 하나님의 나라, 오직 성령이라는 말씀이 내 것에 있다면 이거밖에 할 일이 없는 거예요. オンリーイエス、オンリー神の国、聖霊があるのであれば、やるべきことはこれしかありません。 이게 사도행전의 말씀입니다. これが使徒の働きの、御言葉です。 우리는 지금 이 시대를 살고 있는 거죠. 私たちはこの時代を生きています。 그런데 아직도 복음서에 걸려 있는 분들이 많이 계세요. しかし、未だに福音書でとどまっている人がいます。 그래서 털어낼 걸 빨리빨리 털어내셔야 돼요. ですので、早く振り払うべきものは、振り払って進むべきです。 개념을 다 바꾸셔야 된다. すべての概念を変えるべきです。 그래서 완성된 언약에 서서 이제 시작을 하셔야 됩니다. そして完成した契約の上に立って新しく始めるべきです。 예전에 이랬는데 뭐가 이렇고 저렇고 그 부분은 아직 여기 안 섰다는 얘기예요. で以前はこうだったけれども、こうでああでっていう言っているということはまだここに立てていないということです。 하나님의 말씀에 핵을 잘 붙드시기 바랍니다. 神様の御言葉の核心部分をしっかり握ってください。 성경을 많이 읽는 것도 중요하지만 핵이 무언가를 아셔야 돼요. 聖書をたくさん読むことも重要ですが、核心となる内容が何かを理解するべきです。 자, 완성된 언약이기 때문에 이제부터 이거를 근거로 해서 새 언약의 시대가 시작되는 것입니다. 完成した契約なので、これからは新しい、契約の時代になります。 새 언약의 새로운 시대가 열렸다가 하나님의 말씀이에요. 新しい契約の中で新しい時代が開かれたというのが神様の御言葉です。 어떤 시대가 열렸죠? どのような時代が開かれたでしょうか。 본격적인 세계 복음화를 성취하는 시대가
시작된 것입니다. 本格的に世界福音化を成就させる時代が、始まりました。 요 말이 하나님의 こ 말씀이라니까요. れが神様の御言葉です。 그러니까 여러분 하나님의 말씀을 붙으시려면은 핵을 이렇게 바로 붙으셔야 돼요. ですので神様の御言葉を握るためには核心部分を握るべきです。 자, 이 새로운 시대라니까요. 新しい時代。 시대 구분은 그 역사학자들이 여러 이렇게 하지만 기독교에서는 시대 구분이 그렇지 않습니다. で、時代の区分というのは歴史学者が、何かのいろんな基準を持ってこう区別しますが、 우리는 그리스도 오실 때까지 구약이라는 시대를 알고 있습니다. クリスチャンにとっては、イエス様が来られる時までを旧約の時代というふうにして、 이제 예수님 모셔서 다 완성한 그런 시대가 있는 것입니다. またイエス様が来られて全てを成し遂げられたそのような時代があるのです。 이 모든 것을 근거로 하여 새로운 시대가 시작된 この 것입니다. 全てのことを根拠にして新しい時代が始まるのです。 그 시대를 종말의 시대라고 하는 것입니다. その時代を終末の時代と言います。 그래서 말씀의 핵은 사도행전의 핵은 종말의 시대가 시작됐다고 말이에요. 御言葉の使徒の働きの核心の部分は終末の時代が始まったということです。 그러니까 새로운 시대를 사는 사람들이기 때문에 옛날 생각하지 말고 시대의 흐름과 맞춰야 하는 것입니다. 新しい時代を生きるための人たちとして生まれたので、古い時代を生きるのではなく新しい時代を歩んでいくべきです。 그래서 이 나라가 어떻게 될 겁니까? 물었을 때 예수님이 이렇게 です 말씀하십니다. ので、この国がいつ再建されるでしょうかと聞いたときにイエス様はこのようにおっしゃったのです。 아직도 옛날 생각하냐? 未だに昔のことを考えているんですか？ 예수가 그리스도시고 부활하셨잖아. イエスがキリストで復活されたでしょ 그러면 이제 시대가 바뀌는 う。 거예요. であれば時代が変わります。 예루살렘에서 땅끝까지 내 증인이 되리라 한다. エルサレムから地の果てにまで私の証人となります。 너희들은 그 시대의 주인공으로 부름받은 사람이라. あなた方はその時代の主人公として召されたのです。 이제 종말에 하나님이 그렇게 원하셨던 종말의 시대가 열렸다 그 말이에요. 神様がそれほど望んでおられた終末の時代が開かれたのです。 그래서 하나님의 말씀을 여러분이 정말 안다면 종말이라는 말이 여러분하고 맞아 있어야 돼요. ですので神様の御言葉を本当に正しく理解しているのであれば皆さんと、終末という神様の時代が正しく、一致しなければいけません。 그래서 사도행전의 말씀의 핵은 예수님이 이제는 만군의 주 되시는 예수님이라는 거예요. ですので、新しい契約の時代は、イエス様が万軍の主となられることです。 빌립보서 2장 10절 11절입니다. ピリピ2章 10節11節 예수님이 갈릴리 호숫가에서 샌들 신고 걸어 다니시는 분이 아니고 만군의 주 되시는 예수님이라고 イエス様はガリラヤの地でサンダルを履いて歩いている人ではなく万軍の主となられる方なのです。 이게 말씀의 핵이에요. これが御言葉の核です。 그리고 이 새로운 시대란 말은 종말의 시대이며 다른 말로 하면 교회 시대라고도 얘기합니다. そしてこの終末の時代は新しい時代でもありますが教会の時代です。 그래서 사도행전의 말씀의 핵은 교회의 머리 되신 예수님. ですので使徒の働きの核となるメッセージは教会の頭となるイエス。 교회를 통해서 이 시대를 움직여 가신다는 말이에요. 教会を通じてこの時代を動かしていかれるのです。 그래서 보좌에 앉아 계신 예수님이 제자들과 교회와 함께 하셔서 전도하셨다. 그렇게 기록되어 있죠? 御座に疲れているイエス様が、教会に集った弟子たちと共に伝道されたというふうに記録されています。 또 에베소서 1장 22절에도 보니까 교회의 머리 되신 예수님 그렇게 기록되어 있습니다. エペソ1章22節にも教会の頭となるイエスと記録されています。 이 말을 합하면 예수님이 지금 어떤 분이신가 하면 세계 복음화의 주 되시는 예수님이시라는 これ 거예요. をすべて合わせると今どういう時代かというと世界福音化の主となるイエスです。 에베소서 1장 23절입니다. エペソ1章28節です。 만물을 충만케 하시는 분이라 이렇게 기록되어 있어요. この世を満たす方であると。 자, 이 세계 복음화를 다 이루시면은 재림하여 오신다고 그랬어요. この世界福音化を成し遂げられたら再臨されるというふうにおっしゃいました。 재림의 주 되시는 예수님, 그게 말씀의 핵이에요. 再臨の主となられるイエス、それが御言葉の核心部分です。 사도행전 1장 11절에 그렇게 얘기하고 使 있습니다. 徒働き1章11節にそのようにあります。 그러니까
여러분이 사도행전을 보면서 이런 단어들이 없다 할지라도 예수님이 이런 분으로 여러분에게 비춰져야 된단 말이에요. ですので、皆さんが使徒の働きを読むときに、このような言葉がないとしても、その御言葉の内容が、このような内容として見えなければいけません。 예수님이 그런 분으로 여러분에게 비춰줘야 됩니다. イエス様が皆さんにとってそういう方だというふうに、映し出されるべきです。 여러분 종말이란 말은 막 여러 일들이 벌어지니까 공포심을 느끼는 그런 때를 의미하는 게 아니에요. 終末の時代というといろんなことが起きるので、恐怖を感じるそういう時代ではありません。 그런 말에 현혹되시면 안 됩니다. そういう言葉に、惑わされてはいけません。 이 완성해야 되는 시대가 끝나고 이제부터 본격적으로 구원의 일이 벌어진다를 종말이라고 그러는 この 거예요. 完成した時代が終わり、本格的に救いの働きが起きる時代が開かれるということを、知るべき 그걸 です。 종말이라고 그러는 それを 거예요. 終末と言います。 근데 그 종말 시대에 여러 징조들이 기록되어 し 있습니다. かし終末の時代にその、印としていろんなことが現れます。 나라와 나라가 전쟁을 하고 기근이 일어나고 지진이 일어나고 그런 얘기들이 있죠. 国と国が戦争、争い、そして飢饉が起きというそういう内容も書いてあります。 아, 그러니까 이제 이 지구는 끝이구나. ですのでこの地球はもう終わりだ。 그런 감각이 아니라니까요. そういう感覚ではありません。 신자들은 그러시면 안 됩니다. 信徒たちはそういうふうに考えてはいけません。 그런 걸 볼 때마다 아, 지금이 종말이구나. そういうのを見るたびに今が終末の時代 내가 だ。 이 시대를 살고 今 있구나. その時代を私が生きている。 세계의 복음화의 시대구나. 世界福音化の時代だ。 지금도 그게 쭉 진행되고 있구나. 그렇게 아라타메 때 간간히 해야 되는 거예요. で、それをそのように改めて考えなければいけません。 근데 교회 안에서도 종말에 대해서 이상하게 얘기하는 데가 너무 많아요. しかし、教会の中でも終末に対して、おかしく説明するところもたくさんあります。 힘들고 어렵다고 해서 아 이제 다 끝장이구나 그런 개념이 아닙니다. 大変で疲れるから、もうすべてが終わりだというふうに思ってはいけません。 자, 이 새로운 시대가 열렸다가 말씀입니다. この新しい時代が開かれたというのが、御言葉の内容で 그리고 す。 사도행전의 핵은 이걸 열어놓고 하나님이 쉬고 계시는 게 아니라 실제적으로 복음이 확산된다는 말이에요. そしてこの時代を開かれて、何もしないでいらっしゃるのではなく、実際的に福音が拡散されていきます。 그게 하나님의 말씀이에요. それが神様の御言葉です。 실제적으로 신자와 교회를 통해서 복음이 확산된다. 그게 하나님 말씀이에요. 実際、信徒と教会を通して福音が拡散されていくというのが神様の御言葉です。 처음에 예루살렘에서부터 시작해서 最初エルサレムから始まり、 예루살렘을 신자의 현장, 지금 현장이라고 할 수 있겠죠. エルサレムを今信徒がいる現場と言えるでしょ 어떻게 확산되죠? う。どのように拡散されるでしょうか。 신자에게 하나님이 성령 충만의 은혜를 주십니다. 信徒に聖霊充満の力、恵みを与えられます。 그래서 그 말은 다른 말로 하면 교회가 하나님의 은혜로 힘을 얻는 것입니다. それは言い換えますと、教会は神様の力によって、神様によって力を得るのです。 이 말을 예배라고 하는 거예요. これを礼拝と言います。 그렇게 해서 확산시키십니다. そのようにして拡散されるのです。 그래서 신자가 성령 충만을 받고 교회가 은혜를 힘입고 그렇게 되기 위해서 예배를 드린단 말이에요. 信徒が聖霊に満たされて、教会が力を得るために礼拝を行うわけです。 그 예배의 은혜를 가지고 기도의 비밀을 누리는 것입니다. その礼拝の力を持って祈りの奥義を味わっていきます。 그랬더니만 예루살렘의 복음이 확산되는 거예요. そうしていったところ、エルサレムに福音が拡散されていったのです。 여러분도 이 말씀이 성취될 줄로 믿으시기 바랍니다. 皆様、この御言葉が成就されるということを信じてください。 이렇게 돼야 이게 또 확산돼 나가요. こうなってこそ、これがまたさらに拡散していきます。 유대와 사마리아로. ユダヤとサマリア全土。 이 말은 흩어진 곳입니다. これは散らされた場所です。 그 장소적, 거리적으로 흩어진 곳을 뜻하기도 합니다. 位置的に離れている場所、物理的に離れている場所も意味します。 다른 말로 하면 시련과 환란을 통해서 흩어졌어요. また試練と観覧によって、散らされてしまったのです。 여러분이 은혜 받은 분들이 맞다면 어떤 이유로든지
흩어질 경우가 있습니다. 皆さんが本当に正しく恵みを受けた信徒であれば、散らされる可能性があります。 이사를 가든지 引っ越した、引っ 학교 越しする 때문에 なり、 옮기든지 学校によって、移動したり、 아니면 직장이 바뀌든지 あるいは職場が変わるとか、 결혼을 해 가든지 結婚して移動するとか、 예, 그렇게 흩어져서 변하는 장소도 있습니다. そのように散らされて変わっていく場所もあります。 동시에 다른 사람에게 없는 시련과 아픔과 어려움이 있을 수 있습니다. それと同時に他の人は知らない試練と心の痛みなどもあるかもしれません。 그거는 장소가 안 바뀌어도 흩어진 것이 되는 거예요. それは、場所は変わらないとしても散らされた場所になるわけです。 내가 은혜를 받아서 내 현장에서 복음이 확산될 수 있어요. 私が恵みを受けて自分の現場で福音が拡散されることもあります。 그런데 남에게 없는 아픔이 온단 말이에요. しかし、他の人にはない、心の痛みが訪れてくる。 정신적인 문제를 앓는다든지 精神的な、病を患っているなど、 불치병을 앓는다든지 または不治の病を患っている。 가정에 큰 어려움을 겪는다든지 家庭に大きな、苦しみがある。 혹은 장애의 문제를 겪는다든지 あるいは障害を抱えている。 여러 많은 일들이 있겠죠. いろんな様々な形があると思います。 그 분야가 흩어진 곳이 되는 거예요. その分野が散らされた場所になるのです。 그렇게 확산돼 나가는 そ 거예요. のように拡散していくということです。 근데 아픔을 걸어야 이 복음이 확산되도록 주셨는데 아프다고 계속 이렇게 붙들고 있는 거예요. 福音を拡散するために与えられたのに、その痛みをずっと痛いというふうにずっと抱えているわけです。 그 아픔이 없어질 때까지 꼼짝달싹 안 하고 안 움직이는 そ 거예요. の痛みが治るまで絶対に身動きを取りません。 그러니까 말씀이 성취가 안 되죠. なので、御言葉が成就されないでしょう。 그거는 낫고 안 낫고 이전에 확산이란 말이에요. 확산. それは治る治らない以前に拡散していくものです。 하나님이 스데반을 죽이시고 환란을 통해서 흩어지게 했어요. 神様がステパノの死を通して患難を与えて散らされるようにされました。 그래서 이런 시련과 환란이 있는데도 그들에게 있는 복음은 절대 복음이었습니다. この試練と患難があったにもかかわらず、彼らにあったのは絶対的な福音です。 그래서 확산되는 거예요. それによって拡散されていったんです。 무슨 일이 있어도 상관없습니다. 절대 복음이기 때문에 그 흩어진 곳에서 확산되게 돼 있어요. どんなことがあっても関係ありません。絶対福音なので、その散らされた場所でまた拡散していくのです。 그러니까 두들겨 맞고 도망가는데 복음 전하는 거예요, 거기. ですので、鞭打たれて逃げていくんですけれども、そこでまた福音を伝えます。 그런 사람을 절대 제자라고 하는 その 것입니다. ような人を指して絶対弟子と言います。 하나님은 여러 방법으로 절대 제자를 흩으십니다. 神様はいろんな方法で絶対的な弟子を散らされます。 장소적으로도 흩지만 분야별로도 흩어 놓으십니다. その物理的な場所もそうですが、分野別にもそのように散らされるのです。 가정의 어려움을 겪은 사람은 세상에 똑같은 가정의 어려움을 겪는 사람이 너무 많단 말이에요. 家庭の問題を抱えている人は、世の中には同じ問題を抱えている家庭がたくさんあるわけです。 그리고 확산돼 나가라고 그 어려움을 주신 そ 거라니. こに拡散していくように、その痛みを与えられたのです。 이래서 어디까지 가지요? 땅 끝까지 가는 것입니다. そして、それをもって地の果てにまで、 이걸 선교 현장이라고 합니다. これを宣教の現場と言います。 이게 하나님의 말씀이에요. これが神様の御言葉です。 하나님의 말씀을 이해하시려면 완성과 새 시대와 확산이라는 단어를 이해하셔야 돼요. 神様の、時代を理解するためには、完成したものと新しい時代、そして拡散を理解しなければいけません。 근데 완성이라는 말도 사실은 잘 모르는 것 같아요. しかし実際、完成という言葉はあまり理解できていないような気がし 완성이라는 ます。 말은 매이는 게 아무것도 없는 거예요. 完成というのは、囚われるものが一切ないということです。 오해하지 마세요. 誤解しないでください。 어제 내가 큰 실수라고 잘못했습니다. 昨日私が大きな失敗を犯しました。 눈물을 흘리고 회개해서 거기 묶여 있으면 안 돼요. 涙を流しながら悔い改めて、そこに囚われてしまってはいけません。 세상에서는 그렇게 하는 것입니다. 世の中ではそのようにしています。 이게 없으니까. これがないので、 회개라는 것은 이 바른 출발을 해서 앞으로 가기 위해서 하는 거지. 悔い改めというのは、この内容をもって新しいスタートをするためにすることであって、 죄책감과 양심에 꽉 묶여서 고민하라고 하는 게 아니에요. 罪悪感と良心に駆られて、それを抱えて悩むためにするものではありません。 그러니까 세상이 볼 때는 뻔뻔스러운 것처럼 내 안에 주어진 축복을 향해 또 들어가는 것입니다. ですので、世の中が見たときには、ずうずうしいくらいに、その中でまた振り払って新しく進むのです。 아무 일도 없었다는 것처럼. 何事もなかったかのように。 여러분 그런 얘기가 있죠. こういう話があります。
둘이 결혼을 하려고 이제 선을 보잖아요. まあ、結婚するために、まあ、出会うんですけれども、 근데 그냥 뿅 갔어. まあ、でも、まあ、一目惚れしてしまって、 그러면 어떻게 되죠? するとどうなりますか？ 아, 이분이 요리를 할 줄 모른대요. まあこの人が、まあ、料理ができないそうです。 괜찮아, 내가 밥할게. 大丈夫です。私がやればいい。 아, 저 양반은 좀 이게 빠릿빠릿하게 잘 뭐 청소도 못하고 그런데요. まあ、あの人は、まあ、こまめに掃除もあんまりできないみたいです。 아, 나 청소 좋아해. 내가 할게. まあ、私が掃除好きなので私がやります。 그래 되지요. そういうふうになるでしょ 사랑하니까 う。まあ、好きなので。 다 덮어지 괜찮은 거예요. まあ、全部それが、まあ、どうでもいいわけです。 근데 마음에 안 들어. しかし気に入らない。 그러면 모든 게 다 틀린 する 거예요. と全部が、まあ、変わります。 하나님이 여러분을 독생자로 희생할 만큼 사랑하셨습니다. 神様は皆さんを、独り子を与えるまでも犠牲にをされたの 뭐 です。 개판으로 살아도 된다. 그런 유치한 얘기가 아니에요. めちゃくちゃにじゃあ人生生きていいというそういう幼稚な話ではありません。 이걸 정말 알면 개판으로 살 수가 없지요. これ本当に正しく理解できるのであればめちゃくちゃに生きれないでしょう。 그런데 연약함 때문에 무너질 수가 しかし 있다니까. 弱さによってつまずくこともあります。 내 수준에 있으면 안 돼요. その中で自分のレベルの中でとまってはいけません。 하나님은 우리에게 뿅 가셨기 때문에 괜찮아 이렇게 하신다니까. 神様は私たちにもう一目惚れしているのでもう大丈夫大丈夫ってなるわけです。 그걸 털고 하나님이 마련하신 큰 축복을 향해 뛰어들길 바라신다는 それ 거예요. を振り払って神様が用意された大きな祝福の中に入ってください。 근데 예전에 도덕과 종교, 윤리 이런 데 묶여가지고 しかし以前の道徳倫理立法などにとらわれているので 무슨 죄책감을 꽉 가지고 있으면 선한 사람인 것처럼 罪悪感を長く抱えていればすごいいい人かのように。 그렇지 않습니다. しかし実際はそうではありません。 인간은 그러면 착한지는 모르지만은 당하게 돼 있어요. 人間はそうするといい人として見えるかもしれませんが、やられてしまいます。 이걸 믿음으로 산다고 얘기하는 こ 거예요. れを信仰によって生きるというのです。 근데 대부분 기독교인들이 못하는 거예요. しかしほとんどのクリスチャンができません。 그래서 계속 복음서에서 못 벗어나고 있는 ですので福音書から抜け出せません。 새로운 시대가 시작되는데 여기 주인공으로 걸어가질 못하는 거예요. 新しい時代が開かれたのに、その主人公として歩んでいけないのです。 또 뭐가 이렇고 저렇고 또 이렇게 뭐 걸리는 게 많은 거예요. またこれがああであれがああでというふうにつまずきます。 그건 하나님의 말씀이 아닙니다. それは神様の御言葉ではありません。 이 말씀을 잘못 이해하면 막 그렇게 따지고 이렇게 하는 게 하나님 말씀인 것처럼 오해하는 사람들도 있어요. 御言葉を間違って理解すると、これはいけない、あれはいけないというふうに基準を持って決めることが神様の御言葉だというふうに思って錯 누구보다 覚していま 착하게 す。 살게 돼 있습니다. で、誰よりもいい人として生きるようになります。 그러나 도덕을 강조하고 착하게 살을 강조한다는 말은 좀 생각을 많이 해봐야 돼요. しかし、道徳的にそれを指摘したり、それを強調するというのは少し考えてみる必要があると思い 혹시 ます。 하나님 말씀을 틀리게 이해하고 있는 건 아닌지. 神様の御言葉を間違って理解しているのではないのかと。 그러니까 시간 지나면 교회나 뭐 종교나 똑같아 그냥. すると時間が経つとどんどん教会なのか、まあ他の宗教なのかあまり関係なくなります。 혹시 교회 안에 잘못된 분이 있어도 잘했다 잘못했다 계속 따지면 바른 교회가 아니에요. もし教会の中で過ちを犯した人がいても、それが正しい正しくないというふうに騒いでいるのであれば、それは正しい教会ではありません。 이런 말씀을 알려야 되는 거 아니에요. この御言葉、これらの御言葉を伝えるべきでしょ 이걸 잘 몰라서 그렇게 헤맨단 말이에요. う。しかしそれを知らないので、さまようのです。 이게 하나님의 말씀입니다. これが神様の御言葉です。 여러분이 출발을 바로 하시면 皆さんが正しくスタートをすれば、 이미 우리는 이 시대를 살고 있기 す 때문에 でに私たちはこの時代を生きているので、 내가 이 시대를 바로 의식하고 있다면 この時代を正しく意識していれば、 여러분을 통해서 확산되게 돼 있어요. 皆さんを通して拡散していきます。 이게 하나님의 말씀입니다. これが神様の御言葉です。 땅 끝까지 어떻게 해서 확산되죠? 地の果てにまでどのように拡散していくでしょうか。 우리 개인과 교회가 그 과거에 그런 것들이 각인돼 있어요. 個人と教会が、過去のものが刻印されていま 그래서 す。 개인과 교회를 갱신하시면서 이렇게 확산시키는 겁니다. ですので、教会と個人を、更新しながら拡散していくことです。 그래서 그 마가 다락방 교회에서 안디옥 교회로 바뀐 것입니다. ですので、マルコの、教会からアンティオキ教会に変わったのです。 이때부터는 막 억지로 흩어진 게 아니라
마음 먹고 일꾼을 파송하는 것입니다. この時から、もう無理やり散らされたのではなく、心に決めて派遣をしていくのです。 요 파송된 일꾼과 선교 현장에 예배되는 제자를 만나는 こ 것입니다. の派遣された人と現場に備えられている弟子が出会うようになります。 그래서 그 현장에 복음 운동이 계속될 수 있는 시스템들이 세워지는 そし 것입니다. てその現場で福音運動が持続的にできるようなシステムが構築されていきます。 여러분을 그리스도의 축복에서 멀어지게 만들 때는 빨리 카이모도시 하셔야 돼요. 皆さんがキリストの祝福から遠くなりそうな時には、早くそれを買い戻しなければいけません。 카이모도시 들었죠, 일부에서? 一部で買い戻しの話をしました。 빨리 딴 사람이 해주는 게 아니고 이제 여러분이 카이모도시 해야 된다고, 카이모도시. 他の人がやってくるのではなくて、皆さんが自分でやらなければいけません。 여러분 안에서 독일의 요원이 그렇게 하면 안 돼요. 皆さんの中で途切れるようにしてはいけません。 원래 독일에 안 하는 거예요, 그게 독일. 本来途切れません。 그런데 우리가 사단이 자꾸 속여서 독일에 하게 し 만든다니까. かしサタンがずっと騙すので途切れるわけです。 자, 확산되는데 제일 중요한 아이템이 뭘까요? 拡散する上で一番重要なアイテムは何でしょう 모든 か。 사람이 병들어 있어요, 사실은. すべての人が実際は病んでいます。 치유라는 그런 과정을 통해서 癒しという過程を通して、 그래서 이 비밀을 누리는 서밋의 자리에 서게 만드는 こ 것입니다. の奥義を味わうサミットに立つようにさせるこ 예, と。 그래서 또 확산시켜 나가. そしてまたそこからさらに拡散していくこと。 자, 이게 사도행전의 말씀의 핵이에요. これが使徒の働きの核心の内容です。 예, 그리고 그렇다면 사도행전의 말씀의 결론이 뭘까요? であれば、使徒の働きの御言葉の結論は何でしょうか。 사도행 28장 30절 31절입니다. 使徒の働き28章30節から31節。 말씀의 결론이 뭐죠? 御言葉の結論は、 일부나 뭐 같은 말이지만 一部と同じ内容ではありますが、 복음 운동은 절대 막히지도 않고 막을 수도 없다. 福音運動は絶対に止められることもなく、止められてもいけません。 그게 하나님의 말씀의 핵이에요. それが神様の御言葉の核です。 그러니까 성경 혹시 못 읽으시는 분도 핵심만 딱 붙들고 묵상하시면 됩니다. ですので、聖書を全部読めないという方でも、核心部分だけ握って祈ればいいのです。 그래서 여러분이 이제부터 본인의 신앙의 발판, 신앙의 그 출발이 무언가 하는 것을 점검하시기 바랍니다. そして皆さん自身の信仰の土台、スタートが何なのかを点検してください。 뭐 자꾸 걸리는 게 있으면 아니라니까요, 아직. 何かつまずきがあるような要素があればまだです。 그래서 여러분의 신앙의 발판을 완성된 언약으로 삼으시기 で 바랍니다. すので皆さんの信仰の土台を完成した契約にしてください。 그게 항상 출발이셔야 돼요. それが常にスタート地点でなければいけません。 실제 그 상황이 되면 실제는 힘들 수도 있습니다. 実際その状況に置かれていると辛いかもしれません。 그러나 그건 인간적인 し 생각이에요. かしそれは人間的な考えです。 하나님은 그렇게 하게 하십니다. 神様はそのようにされます。 사망의 음침한 골짜기를 걸어가는데 시작은 여기서 한다니까요. 死の影の谷を歩んでいてもスタートはここです。 그게 골짜기가 깊으냐 낮으냐 이런 얘기하는 게 아니고 오직 예수 이렇게 시작한다는 거예요. その谷が、深いのか浅いのかではなく、オンリーイエスで始まるというこ 이걸 と 우리가 です。 말씀을 따라간다, 말씀대로 산다 그렇게 얘기하는 거예요. これを御言葉についていく、御言葉通りに生きるという意味です。 그리고 여러분의 신앙의 색깔은 종말적 신앙이어야 됩니다. また皆さんの信仰のカラーは終末的なカラーでなければい 이게 けませ 무슨 ん。 말이죠? それはどういう意味でしょうか。 모든 것을 전도와 세계 복음화라는 눈으로 본다는 거예요. すべてを伝道と世界福音化の目で見るということです。 그러니까 뭐 중국이 이렇게 하고 미국이 저렇게 하며 기타 조세가 이렇게 하고 그런 거 볼 수 있겠죠. 中国はこうして、アメリカはこうであって、なので北朝鮮はこうで、というふうないろんな視点があると思い 또 ます。 국내 뉴스를 들어보면 부모가 아이를 죽이기도 하고 また国内のニュースを見ると、親が子供を殺すこともあったり、 돈 20만 원 때문에 사람 죽이는 것도 있고 お金の20万円のために人を殺すこともしたり、 이제 그런 걸 볼 때 우리는 아유 저런 나쁜 놈 이러잖아 항상. で、そういうのを見るときに私たちはあの悪いやつとは言わないでしょ 물론 나쁜 う。 놈이죠. もちろん悪い人ですが、 그러면 뉴스 하는 사람하고 우리하고 뭐가 다냐고.
そういうふうに思っていると、ニュースをしている人と私たちと何が違うでしょうか。 우리 이 눈으로 보는 거예요. 私たちはこの目で見るのです。 그래서 세상 사람들하고 똑같이 흥분하지 않습니다. なので世の中の人々と同じく興奮しません。 예, 다르게 보는 거예요, 다르게. 他の違う見方で見るのです。 그래서 어느 상황이나 어느 그 순간에도 소망을 놓지 않는 で 것입니다. すので、どんな状況においても希望を逃さない。 이건 막을 수가 없는 거니까. これを止められないので、 여러분 종말적 신앙으로 사셔야 돼요. 終末的な信仰で生きるべきです。 하나님의 말씀은 종말적인 얘기라고요. 神様の御言葉は終末的な、御言葉なのです。 요한계시록이 마지막 성경이죠. ヨハネの黙示録が最後の章です 그 が、 요한계시록 얘기가 뭘까요? ヨハネの、黙示録はどういう内容でしょうか。 사단이 발악을 하니까 별의별 일이 벌어지는 거예요. サタンが、動き回っていろんなことが起きるわけです。 그러다가 요한이 그 유배를 당한 겁니다. そしてそうしているうちにヨハネが、島流し。島流しされます。 그래서 뭐 거의 절망적인 상황이에요. もう絶望的な状態です。 근데 절대 절망할 필요 없다. 그게 계시록이란 し 말이에요. かし絶対絶望する必要はないというのが黙示録の内容です。 별의별 일이 다 있는 거 당연한 거 아니겠어요? いろんなことが起きることは当然なことではないでしょうか。 사단이 발악을 하지. サタンがもうあがいています。 그리고 종말의 징조라고 예언되어 있지. また終末のその、現れることだというふうに予言されています。 그런데 그 시대가 왜 허락되어 있냐고 말이에요. しかしなぜじゃあその時代が許されているのか。 빨리빨리 안 끝내고 왜 그렇게 했냐고 말이에요. 早く終わらせずになぜ残しているのでしょうか。 기독교가 막 핍박을 당하고 어려움을 당하는데 빨리 끝나면 좋을 텐데 왜 이렇게 질질 끄시냐고 말이에요. キリスト教が迫害されて、苦しみを受けてっていうのがあるんですけれども、なぜ早く終わらせずにそういうふうに長引かせるのか。 지금도 전도 세계복음화가 진행되고 있다고. いまだに福音、伝道世界福音化が進行中だからです。 이게 끝날 때 끝나는 こ 거예요. れが終わるときに全てが終わります。 그러니까 이건 절대 막을 수 없는 일이니까 너희들은 이미 승리자라고 얘기하는 게 계시록이에요. なので絶対に止められないので、あなた方はすでに勝利している勝利者ですということを黙示録は書いています。 여러분 종말적 신학이라는 말을 이상한 그 그림을 그리고 그리시면 안 돼요. 終末的な信仰といって変な絵を描いてはいけません。 우리는 흔들리지 않는 소망의 사람으로 사는 것입니다. 私たちは揺れない希望の人として生きます。 그리고 이 땅이 영원하지 않기 때문에 세상 사람들의 가치와 다른 가치로 사는 것입니다. そしてこの世が永遠ではないので、世の中の人々と違う価値を持って生きるのです。 그리고 말씀을 정말 믿는다면 실제적 소망을 가지고 사세요. また御言葉を本当に信じるのであれば実際的な信仰を持ってください。 목사님은 전도가 되고 나는 뭐 신학도 공부 안 했는데 될 수가 없고 그런 생각 싹 버리셔야 돼요. 牧師先生は神学を勉強したので、伝道ができて、私はそういうのもないのでできないという考えは捨ててください。 그건 뭐 신학을 공부 안 해서 그런 게 아니라 하나님 말씀을 안 붙들어서 그래요. それは神学を勉強していないからではなく、神様の御言葉を握っていないからです。 하나님 말씀이 뭐라고요? 神様の御言葉なんですか？ 예수 믿은 사람이 있으면 실제로 확산된다. 그게 イエス 말씀이라니까요. を信じている人がいれば実際拡散されていくというのが御言葉です。 지금까지는 하나님 말씀을 예수는 그리스도 이렇게만 했어요. 今までは、神様の御言葉をイエスはキリストと言ってきました。 맞습니다. もちろんその通りです。 그런데 만군의 주가 되시고 교회 머리가 되신다는 しかし万軍の主となられ、教会の頭となられます。 그러면 안 될リ가 없잖아요. であればできないはずがないでしょう。 그리고 실제 확산되는 ま 것입니다. た実際拡散されます。 그래서 나를 통해 확산된다는 기대를 실제로 하셔야 돼요. なので自分を通して実際拡散されるということを、信じるべきです。 그 말을 현장 등대를 의식하라 이렇게 얘기한 거예요. それを、現場の灯台として意識しなさいというふうに言っているこ 의식을 とです。 하잖아. 아예 의식이 없어. 全く意識がありません。 뭘 하라는 게 아니고 일단 이렇게 말씀을 믿으라니까요, 먼저. 何をしなさいではなく、まずこの御言葉を信じなさいというふうに言っています。 반드시 나를 통해 복음이 확산되도록 돼 있다라고 믿으시라고요. 必ず自分を通して福音が拡散されていくということを信じてください。 뭐 전도지 안 돌려도 된다니까. なので、伝道のこのパンフレットをこう配らなくてもいいです。 믿고 계속 말씀의 은혜 받으시면 돼요. 信じて御言葉の恵みをずっと受け続ければいいのです。 그러면 시간표를 따라서 확산되는 일이 す 벌어집니다. ると自己教に沿って拡散されることが起きていきます。 금방 안 된다. 금방 안 하면 돼요, 그럼. すぐできない、すぐやらなければいいです。 그러나 확산된다는 사실을
믿고는 계셔야 し 돼요. かし拡散されるという事実を信じなければいけません。 1년 동안 의식하며라고 계속 얘기했는데도 의식 안 했다. 1年間意識をするようにというふうに言い続けましたが、あまり意識がありません。 그러니까 하나님의 말씀이 안 붙들어지는 ですの 거죠. で神様の御言葉があまり握られていないのでしょう。 여러분이 알고 있는 하나님의 말씀은 뭡니까? 皆さんが理解している神様の御言葉は何でしょうか。 복음서까지 하고 끝난 건 아닙니까 혹시? 福音書までやって終わったのではないでしょうか。 하나님의 말씀은 계속되고 있습니다. 神様の御言葉は引き続き進行中です。 이게 사도행전의 핵이에요. これが使徒の働きの核心部分の内容です。 그리고 로마서부터 마지막까지는 대충 무슨 얘기일까요? またローマ書からその後はまたどういう内容でしょうか。 이 일의 주인공 되는 교회가 어떠한 것이며 교회가 어떻게 축복을 받아야 되냐면 교회에 대한 얘기예요, 사실은. この主人公となった、内容をもって、教会がどういうところであってという内容がその後の内容です。 그 전부 어디 어디에 있는 교회에 보는 편지잖아요. ですので、どこどこの教会宛てに送る、手紙の内容です。 그래서 이 말씀을 근거로 해서 그 다음에 있는 거예요. ですので、この内容を根拠にしてその後の内容があります。 그러니까 로마 교회가 여기에 주인공이야 그 말이에요. ローマの教会がこの主人公ですよと。 그러기 위해서는 뭐부터 다져야 되겠냐? そのためにはまず何をするべきか。 그러기 위해서는 해서 안 되는 일이 뭐겠느냐? そのために、それをするためにやってはいけないことは何か。 이 말씀을 붙들고 이게 교회라면 그런 싸움 하면 되겠냐? 이제 그런 얘기란 で、 말이에요. これが正しい、これが核の内容であれば、教会の中からそれがあってはいけないでしょうという内容だ 그래서 ったり。 로마서부터 그런 얘기들이 없다 할지라도 이걸 배경으로 깔고 얘기한다고 아시고 보셔야 돼요. ですので、ローマ書から、今日のような内容がないとしても、この今日のような内容を背景に置いて、それを持って話しているということを覚えてみてください。 별로 어려운 얘기도 아닌데 되게 어렵게 설명을 하는 것처럼 했어요, 지금. で、今、あまり難しい話ではないんですが、あまりに難しい話のように言ってしまいました。 아마 제가 그렇게 느끼는 거는 여러분들이 복음서에 그냥 매여 있는 것 같아요. 私がそう感じるということは、皆さんがまだ福音書に留まっているからではないでしょうか。 그 말씀의 흐름을 따라 쭉 가시기 바랍니다. 御言葉の流れに沿って一緒に進んでください。 예, 이렇게 해서 땅끝이 로마까지 갔단 말이에요. このようにして地の果てローマまで行きました。 근데 이 말씀이 어디까지 갔죠? そしてこの御言葉がどこまで行きましたか。 237이라는 단어까지 왔다고 そ 흘러가지고. の御言葉が流れて237という言葉まで来たわけです。 근데 아직 여기 들어서지도 못하고 있으니까 しかしまだここの入り口にも入れていないので、 다 もう 털어버리세요. 全部振り払ってください。 기도하겠습니다. お祈りします。 하나님 아버지 감사합니다. 神様に感謝いたします。 우리에게 완성된 언약을 허락하시고 私たちに完成された契約を与えられ、 본격적인 전도운동의 종말의 시대를 살게 하시니 감사합니다. 本格的な伝道の終末の時代を生きるようにされたことを感謝いたします。 우리를 통해 확산되게 하시는 주님을 찬양합니다. 私たちを通して拡散していかれる主を賛美します。 이 말씀의 핵을 붙들고 우리 안에 각인시키는 은혜를 베풀어 こ 주옵소서. の御言葉の核を握って、私たちの中で拡散していく恵みを与えてください。 이 복음의 흐름이 우리를 통해 계속 흐를 수 있도록 축복해 주옵소서. この福音の流れが私たちを通して引き続き流れ続けるように、祝福してください。 예수 그리스도 이름으로 イエス・キ 기도하옵나이다. リストの皆によってお祈りします。 아멘.